เว้ย ก็หลักฐานเปิ้นมีก็มีแต๊นะกะ พระพุทธเจ้าก็มีแต๊นะกะ คันว่าใผไปประเทศอินเดียก็จะฮู้จะหันนะ กะอย่างเฮาอยู่บ้านเฮานี่ก็สงสัยอยู่หั้นนะ ก็บางคนก็สงสัยว่า เอ๊ะ เฮากราบตึงวัน เฮาไหว้ตึงวัน กำสอนพระพุทธเจ้านี่ พระพุทธเจ้าตั๋วแต๊เปิ้นมีแต๊ก่อ เอ๊ะ จะแต๊บ่แต๊จะใด เฮาลองมาฟังข่าวห้ำฉบับแรกวันนี้ ห้ำฉบับแรกวันนี้แต่งแต้มก๊อนไก๊โดยปี้หนานชูชาติ ใจแก้ว นามปากกาว่าหนานชาติ ลุ่มแม่น้ำโขง จังหวัดเจียงฮาย เรื่องพระพุทธเจ้ามีแต๊ก่อหา จะมีแต๊บ่มีแต๊ ลองฟังข่าวห้ำฉบับนี้ พระพุทธเจ้าจะมีแต๊บ่มีแต๊ ลองฟังข่าวห้ำจากปี้หนานชูชาติ ใจแก้ว เจิญฮับฟังได้แล้ว นะโม ตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ สาธุโว ฟังลาฟังลา มหามูลศรัทธาตังหลาย มวลหมู่ อันมานั่งแต๊อยู่แต๊ฟัง ตั้งปุจฉาเมินมาก่อนเก๊าว่าพระพุทธเจ้ามีแต๊ก่อหา ตั๋วต๋นด้านนั้นใผหันต่อต๋านับถือกั๋นมา สาธุน้อมไหว้ ปุจฉาก็ตั้งกำถามบ่งามเหมือนใบ้ แต่เปื้อแจ้งในก็ฮู้ชัด จึ่งจักใค่จ๋าออกมาแบ่งคัดตัดจากความข้อในธรรม จากมิลินทะปัญหาต่อต๋ำ จักไขสู่นำหื้อต้านอ่านฟังเล่น ขอต้านสาธุชนสืบค้นสายเส้นปัญญาประเด็นควรฮู้ พญามิลินจึ่งแต่งกระทู้ ตัดอู้ถามถ้อยเถรา นาคเสนะว่าพระสัตถาองค์ศาสดาเกยหันก่อเจ้า พญามิลินนี่ถามพญานาคเสนะ พญามิลินนี่กับนาคเสน หรือว่านาคเสนนี่อู้ถามกั๋น พญามิลินนี่ถามพญานาคเสนว่า พญานาคเสนถามว่า พญานาคเสนองค์เถรตอบเฝ้าว่าบ่เกยหันเงาพระพุทธ บ่เกยเจ้ามิลินเลยถามต่อคุดจ๋าสุดเถิงเจ้าครูบา อาจ๋ารย์ต้านนั้นเกยหันก่อหา ขอพระนาคาตอบมาอย่าข้าม พระนาคเสนตอบเน้นต่อดาม ออกเป๋นกำงามเรียบร้อย แม่นว่าอาจ๋ารย์ผู้สอนข้าน้อย ยังบ่หันก้อยปายมือ ต๋นตั๋วพระพุทธตี้ได้นับถือเป๋นสันใดหรือบ่หันต่อหน้า โอ้ บอกว่าพญามิลินได้ยินจึ่งกล้าว่าพระพุทธาต้านนั้น โอ้ย บ่มีตั๋วต๋นเป๋นคนแน่สัน เพราะสืบบ่ได้ในความ นาคเสนจึ่งตอบจึ่งว่ากำถามมิลินตะนามราจาต่อถ้อย สะดือทะเลใหญ่ลึกบ่น้อย ต้านเกยหันรอยหรือนั้น พญามิตรลินได้ยินบีบกั๊น จึ่งจ๋าตอบอั้นกำไป ทะเลนี่มันใหญ่ลึก มันอยู่ตี้ไก๋ เฮาบ่เกยไป แต่ฮู้มีหั้น นาคเสนถามเว้นบ่สั้น ว่าราชาองค์อันก่อนนี้ สืบแต่หม่อนต๋นองค์บนก่อนกี้ ต้านเกยหันหน้าก่อจ๋า มิลินทนึกต้องเถิงปัญหา จึ่งตอบออกมาว่าสืบแต่ต้น ปู่หม่อนแห่งเฮาเขาบ่ดั้นด้น แต่ฮู้ทะเนน้ำนั้น หากมีสะดือยึดถือหลายจั๊น สืบยาวใจ๋สั้นมาเมิน ต๋าแต๊บ่หันแต๊ แต่ก็สรรเสริญสืบกั๋นมาเมินบ่ใจ้สะน้อย นาคเสนจึ่งเว้นตอบถ้อยว่าต้านร่ายรอยจุค้าง หากบ่เกยหันทะเลก็ย่อมล้าง บ่อาจจ๋าอ้างสะดือ ย่อมบ่มีแต๊ใยต้านนับถือ สันใดล่ำลือว่ามีดั่งอั้น เปรียบดั่งพุทธาองค์พระแม่นมั่น สาวกหมื่นพันสานบ แม้นบ่เกยหันก็นับถือคบ ฮู้พบธรรมได้ปุถา อันว่าข้อนี้ได้แก้ปัญหาตั๋วอาตมาอาจ๋ารย์ต้านเจ้า แม้นว่าบ่เกยหันพระพุทธแบบเบ้า ก็ฮู้ว่าเงาแห่งปุทธ มีแต๊สัตย์จริงในเมืองมนุษย์ บ่สุดเสี้ยงได้สืบมา มิลินต้านเต๊าฟังเอาปัญหา ก็ได้ปัญญาต๋าใสสว่างแจ้ง นึ่งในข้อธรรมนำมาบอกแท่ง เป๋นเหตุแสดงแต่งไว้ ปัญญาข้ามีนี้มันขี้ไร้ บ่อาจแต่งได้ครบมวล ไปหาอ่านย้อนหลายต๋อนบ่ผวน อ่านเพิ่มเจิญจวนหนังสือแต่ต้น มิลินทปัญหานั้นนาสืบส้น ถามตอบรอบวนฮู้ชัด ข้าวาที ข้านี้แต่งคัด ตัดก้อมก่อมอู้สู่ฟัง วัจนังขอยั้งเต้านี้เต้าอี้เล่าสู่กั๋นฟังก่อนแลนายเหย นี่เปิ้นถามว่าพระพุทธเจ้ามีแต๊ก่อ นาคเสน พญามิลินกับนาคเสนอู้กั๋น สุดท้ายก็บอกว่า มีแต๊สัตย์จริงในเมืองมนุษย์ บ่สุดเสี้ยงได้สืบมา เพราะฉะนั้นนึ่งในข้อธรรมนำมาบอกแท่งเป๋นเหตุแสดงแต่งไว้ เปิ้นบอกว่าพระพุทธเจ้ามีจริง พระพุทธเจ้านั้น ท่านผู้ฟังตี้ฮักทุกท่าน ก็เพราะฉะนั้นเฮาบ่ต้องสงสัยละ เอา พระพุทธเจ้ามีแต๊ก่อ ก็มีแต๊นะ จะมีแต๊บ่มีแต๊จาใด เฮาจะไปฟังค่าวฮ่ำฉบับตี้สองต่อจากนี้ ค่าวฮ่ำฉบับตี้สองต่อจากนี้เรื่อง พระธรณีสู้พระเตวทัต แน่ ธรณีมันจะสู้พระเตวทัตเพราะอะหยัง เฮามาฟังค่าวฮ่ำฉบับนี้ แต่งแต้มกลอนไก๋โดยป้อลุงปัน ช่างปั้น ป้อลุงประสาน ศักดี 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เรื่อง พระธรณี หรือว่าธรณีสู้พระเตวทัต เจิญฮับฟังได้แล้ว สาธโว ดูราสะปุริสะตังหลาย ตังญิงจาย ลำแล้วแถวเฒ่า ปากั๋นมานั่งฟังค่าวฮ่ำกำบ่เก่าเยียะแลง วันนี้เจิญฮับฟังค่าวเรื่องธรณีสู้พระเตวทัต จะเป๋นจาใด โปรดติดต๋ามต๋อนต่อไป ณ โอกาสนี้แลนา พุทธกาลเมินนานแต๊เล่า ประวัติเก๊าเหง้าขอเล่าไขขาน เดิมอ่อนก่อนนั้นเมินปอผะมาณ ชาดกต๋ำนานบทสารค่าวซ้อย ลุงปันก็ร้อยเรียงสำเนียงต่อถ้อย เจิญมาอ่านก๋อยสักนิด ก็ฟังไปก็กึ๊ดไป ก็อ่านไปก็กึ๊ดไป ก็หื้อได้ล้ำปิ๊ดพินิจถี่ถ้วนเน่อนาย พระเตวทัตผูกมัดใจ๋ก๋าย อาฆาตองค์จายสิทธัตถะเจ้า สืบมาเมินนานโบราณเก๊าเหง้า อดีตเจ้า อดีตจาติเอาก่อนเก๊า เป๋นป้อก๊าขายวานิชนั้นเล่า พระพุทธเจ้าโคดม เสวยจาตินั้นวานิชเหมาะสม ฮ่วมเจ้าฮ่วมจาติเจยจมภิรมย์ผ่อเฝ้า วันนึ่งนั้นนา หญิงชราเฒ่าผู้ดีงามเหงาตกตุ๊กข์ มีธาตุทองคำงามคำซ่อนสุข ของยุคเก่าเกื้อโบราณ เป๋นธาตุคำแต๊เก่าแก่สืบสาน ของเก่านมนานโบราณเก่าเกื้อ บัดนี้ยากจ๋นบ่มีคนเอื้อ ขาดคนจุนเจือยากไร้ ก็เลยเอาธาตุมาขาย หมายได้เงินใจ๊ซื้อของเลี้ยงใส้จีวี เตวทัตนั้นใจ๋คันหมองสี โลหะ โลภะก็คือความโลภน่ะ หากมีตึงบ่ดีเสี้ยงต้าน เนี่ย เพราะฉะนั้นความโกรธ ความโลภ ความหลงนี่มีในจิตใผนี่บ่ดีนะ บางคนนี่หันเปิ้นดังหน้อยบ่ได้ อิจฉากั๋น โอ้โห ในใจ๋เดือดเหมือนไฟ มันเหลือไฟในหม้อนรกก่อน มันอิจฉาเปิ้นนี่ มันเป๋นจาอั้นแต๊ๆ นะ ต้านผู้ฟังตี้ฮักทุกท่าน นี่เปิ้นฮ้องว่าพระเตวทัต เตวทัตเนี่ย พระเตวทัตก็เหมือนกั๋น โอ้ ใจ๋นั้นหมองสี โลภะหากมีตึงบ่ดีเสี้ยงต้าน บ่ใจ๊ธาตุคำ จี๊นำจ๋าต้าน ประมาณราคาถูกไว้ หญิงเฒ่าชราใค่จ๋าถูกใซ้ ยายนี่ตึงขายบ่ได้เน่อ เตวทัตเฮ้ย มันถูกเกิน ธาตุนี่มันธาตุทองคำก่อนนะ คันว่าเถิงเวลานั้นเหมาะมั่นเหลือเกิน เป๋นเรื่องบังเอิญพระพุทธเจ้า เสวยจาติเป๋นใจ๋เย็นหนุ่มเน่า วานิชหนุ่มเร้าจาติเจื้อ วานิชก็เป๋นป้อก๊านะกะ พระพุทธเจ้า ความจริงพระพุทธเจ้ากับพระเตวทัตนี่เปิ้นฮ้องว่าเป๋นสหายกั๋น เกิดมาตวยกั๋น เล่นตวยกั๋นมาก็ว่าได้ พระพุทธเจ้าผ่านมาก็ได้หื้อราคาว่าไปต๋ามจั๊น สมกับธาตุหั้นทองคำ พระเตวทัตอึดอัด พระเตวทัตนี่อึดอัด อึดอัดในใจ๋อะ อึดอัดแค้น ก็เลยนำ อึดอัดแค้นใจ๋ ก็เลยได้นำก๋ำกอบทรายมั่นมานึ่งก๋ำมือ หว่านปือลงหั้นประกาศเร็วพลันว่าไว้ จองล้างจองผลาญห้าวหาญนั้นไซร้ ทุกจาติหากได้จองเวร พระเตวทัตหันพระพุทธเจ้าซื้อธาตุทองคำตี้ตั๋วเก่าประเมินราคาไว้น่ะ ตั๋วเก่าก็ใค่ได้อะ แต่ไปประเมินราคาหื้อเปิ้นถูก ทองคำบ่าเดี่ยวสมมุติบาทเนาะ สมมุติว่าบาท 22,000 พระเตวทัตไปตี๋ราคาธาตุทองคำหื้อแม่อุ๊ยหั้น เอาเต๊อะ เอาแม่อุ๊ย ก็ทองคำนี่มันแต๊บ่แต๊บ่ฮู้ เฮ้ย เอาไปเหียปันเดียวปอเนาะ ปอโธ่ แม่อุ๊ยว่า มันจะไปได้จะได้ นี่เนาะ ธาตุนี่มันได้มาเจ้นในเจ้นเบาแล้ว แม่อุ๊ยขายบ่ได้ แต่ว่าพระพุทธเจ้าผ่านมาพอดี สมัยเสวยจาติเป๋นป้อก๊าวานิช พุทธเจ้าตี๋ราคานั้นหื้อเกินกว่าตลาดทั่วไป ถ้าว่าทองคำนี่ โอ้ 22,000 นี่มันได้นี่ พระพุทธเจ้าตี๋ราคาหื้อแม่อุ๊ย 30,000 เนาะ เออ แม่อุ๊ยก็ว่า เอาก่ะ อี้เอาอะ จะได้เลี้ยงต๊องเลี้ยงไส้ บ่าเดี่ยวอยู่บ้านเปื้อจาติ หยุดเจื้อเปื้อจาติ มีหยังกิ๋นต๊องไส้กว้างบ่ลึง ทำเป๋นได้ขายธาตุทองคำเนี่ยก่ะ เลี้ยงกิ๋นเลี้ยงไส้ตึงวันนี่ เดือดร้อนตึงวันตึงวัน เอา ขาย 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 ตกลงขาย พระเตวทัตหันอย่างอั้น โป้โห ตังในนี่อิจฉา เมื่ออิจฉาเนี่ยได้ก๋ำขี้ทรายได้หื้อยุ่มอยู่ ผูกใส่แก่นต๋าใผอะ จะผูกใส่แก่นต๋าพระพุทธเจ้ากะ จะผูกใส่แก่นต๋าแม่อุ๊ยตี้ขายธาตุหั้นกะ ฟังต่อ เออ เฮ้ย ก็เป๋นอย่างอั้นนะ ต้านผู้ฟังตี้ฮักทุกท่าน ความอิจฉาเนี่ยมันเป๋นอย่างอั้นนะ อิจฉากั๋นเยียะได้หมดอะ จะทำลายกั๋นได้หมด เพราะฉะนั้น หื้อก๋ำลังใจ๋คนตี้เปิ้นก๋ำลังทำความดีอยู่ บ่ต้องไปสนใจ๋หยัง ทำความดีต่อไป ความดีนั่นจะเป๋นก๋ำเครื่อง เป๋นเกราะก๋ำบังป้องกั๋นตั๋วเฮา เปิ้นบอกว่า หื้อราคาไปต๋ามจั๊น สมกับธาตุหั้นทองคำ พระเตวทัตได้อึดอัดคับแค้นแน่นใจ๋ ก็เลยได้นำก๋ำกอบทรายมั่นมานึ่งก๋ำมือ หว่านปือลงหั้นประกาศเหลียวพลันว่าไว้ เฮานี่จะจองล้านจองผลาญห้าวหาญนั้นไซร้ ทุกจาติหากได้จองเวร จะจองเวรไปเหียกู้จาติอะ เต้าเม็ดทรายนั้น ตั้งมั่นเป๋นเก๋ณฑ์ ล้างผลาญจองเวรหลายจาติแต๊ไว้ กำขี้ทรายมาได้ผุกลงในแผ่นดินมาว่า ข้าจะจองล้างจองผลาญพระพุทธเจ้าเนี่ย ไปกู้ภพกู้ชาติ เต้าเม็ดทรายเนี่ย เถิงไหนเถิงอั้น ด้วยความโกรธแค้น สัจจะตั๋วเก่าไว้อย่างอั้น องค์พระพุทธาก่อนจักมาได้เป๋นศาสดาในโลกนี้ พระพุทธเจ้าก็เป๋นพระเวสสันดร จาติปางก่อนกี้ พระเตวทัตอี้เป๋นพราหมณ์ พราหมณ์ชูชกนั้นยังก่อกรรมต๋ามเข้ามาลุกลามบุบตี๋ลูกเต้า ยังเจ้ากัณหาจารีน้องเน่าบุบตี๋จี้เอาลากจัก กันว่าจาติต่อมาบุญปาแต๊ตัก ทรงผาสูติได้ต่อมา เป๋นเจ้าชายนั้นสิทธัตถะนา ออกบวชต่อมาบุญญาท่านเจ้า ตรัสรู้เอางามเงาต่อเต้า พุทธองค์เราเรียบร้อย พระเตวทัตจายก็หมายใจ๋ใฝ่ฮ้อย ออกบวชต่อถ้อยตวยไป พระเตวทัตผูกมัดจิตใจ๋ กึ๊ดปองร้ายในกับพระพุทธเจ้า ได้โลกียานประมาณต่อเข้าอภิญญาเอาก็เลิศล้ำ เนรมิตก๋ายเป๋นพระพุทธเจ้าซ้ำ หื้อร้ายจอดจ้ำพระองค์ ว่าหื้อฉันเนื้อได้ต๋ามประสงค์ พระเตวทัตคงดำรงต่อถ้อย เพราะรู้ พระเตวทัตบำเพ็ญตั๋วเก่าจ๋นได้ฌานโลกีฌาน โลกิยฌาน เรียกว่าฌานนี่สามารถมีอภิญญา พระเตวทัตก็ใจ๊ฌานอภิญญานี่ หะแหลงเปศตั๋วเก่าเป๋นพระพุทธเจ้า ไปจุคนตังหลาย จุว่าพระเจ้าพระสงฆ์บอกว่ากิ๋นเนื้อได้เนาะ เนื้อตี้พระพุทธเจ้าห้ามได้แก่เนื้องู เนื้อเสือ เนื้อจ๊าง อย่างหมู่นี้ บอกว่ากิ๋นได้เนาะ บ่เป๋นหยัง ปะเนี่ย พระเตวทัตมันอิจฉาพระพุทธเจ้า หะแหลงเปศก๋ายเป๋นพระพุทธเจ้าซ้ำ หื้อร้ายจอดจ้ำพระองค์ ว่าหื้อฉันเนื้อได้ต๋ามประสงค์ พระเตวทัตคงดำรงต่อถ้อย หันมาฉันยังมังสวิรัติอ่อนอ้อย สร้างความเสื่อมพลอยสงฆ์นั้น ยังได้หลอกลวงกษัตริย์เจ้าจั้น อาฆาตศัตรูหั้นลงมือ ปงพระชนม์ชีพรีบเข้ายึดถือ ครองเมืองเลื่องลือแตนบิดาเจ้า อนันตริยกรรมจักนำต่อเต้า ยังวางแผนเอาบ่ยั้ง ยังกึ๊ดปงพระชนม์พระพุทธพลาดพลั้ง พระเตวทัตนี่กิ้งก้อนหินตั้งใส่พระองค์ หวังปงพระพุทธดับชนม์ชีพปง แต่แคล้วคลาดลงถูกองค์เศษเสี้ยว เผอิญก้อนหินกิ้งลงก็บิดเบี้ยว ถูกองค์ก็น้อยเดียวก็เต้านั้น สั่งนายถมังธนูต่อจั้น ปงพระชนม์หั้นปุถา ลวงพระเจ้าจั้นอาฆาตศัตรูหนา เอาเหล้าเอายามอมยังจ๊างหั้น นาราคีลิงเมาได้ตี้ดั้น เข้าไปดุดันพระพุทธ แต่ว่าองค์พระพุทธาเมตต๋าเยี่ยมยุทธ บริสุทธิ์ได้ป๊นภัย อันความเลวร้ายนักหลายเหลือไผ พุทธประวัติในกล่าวไว้เปล่งป้อย แผ่นดินก็แยกตั๋วหมองมัวเศร้าสร้อย แยกออกเป๋นฮอยเหวลึก ธรณีสูบสรุปก็ขยึก ขยึก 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 พระเตวทัตได้ดิ่งลง นรกป๋งจบลงเต้าอี้เต้านี้ วาดวางลงก่อนแลนายเหย ยินดีจะนักเข้าห้ำพระแม่ธรณีสูบพระเตวทัต พระธรณีสูบพระเตวทัตนี่ก็ย้อนว่าพระเตวทัตนี่เฮียนแบบพระพุทธเจ้า ก็เลยบอกว่า บอกหื้อพระพุทธเจ้า บอกหื้อหมู่พวกภิกษุสาวกของพระพุทธเจ้าว่า โอ้ จุไปสะปะ บอกปลอมตั๋วว่าเป๋นพระพุทธเจ้า แต่ว่าถ้าอู้เถิงเนี่ยปลอม ว่าบอกว่าเอาเหล้าไปมอมจ๊างนาราคีลิง เปื้อหื้อจ๊างนี่เมา แล้วหื้อจ๊างนี่ไปทำร้ายพระพุทธเจ้า พระเตวทัตนี่กึ๊ดบ่ดีหลายอย่าง กิ้งหินพ่อง สั่งหื้อนายธนูขึ้นโก๋งธนูยิงพระพุทธเจ้าพ่อง สุดท้ายแล้วศีลธรรมของพระพุทธเจ้าป้องกั๋นพระพุทธเจ้าไว้ พระพุทธเจ้าบ่เป๋นหยังสักอย่าง กิ้งบ่าหินใส่พระพุทธเจ้าก็มีแค่ฮอยถลอกปอกเปิก กรรมนั้นมาดลบันดาลใส่พระเตวทัต กันเมื่อว่าพระเตวทัตนั้นก่ำลังอยู่ในท่ามกลางนี่ก็บอกว่า โอ้ พระเตวทัต พระพุทธเจ้านี่ ความจริงมันมีเรื่องเล่าเรื่องลูกจ๊างนี่ เวลามันจ๋ำปอ แต่ว่าพระพุทธเจ้าบอกกับพระภิกษุสงฆ์ทั้งหลายว่า โอ้ ท่านทั้งหลายดูก่อนนะ พ ระเตวทัตนี่เฮียนแบบเฮาจะเสียชีวิตอย่างน่าสมเพช แล้วได้ตรัสประพันธ์คาถาว่า พระเตวทัตนี่เฮียนแบบเฮาเนี่ย จะต๋ายอย่างน่าสมเพช เหมือนลูกจ๊างเกี้ยวก้ากิ๋นหญ้าบัวเปื้อนโคลน เปื้อนขี้เปอะเนี่ย แล้วก็จะล้มไป เพราะว่าทำเฮียนแบบจ๊างใหญ่ตี้ขุดดิน เกี้ยวกิ๋นหญ้าบัวเล่นอยู่ในสระสันนั้น นี่แหละกรรมของพระเตวทัตอยู่ด้วยกั๋น ก๋านลอกเลียนแบบพระพุทธเจ้านี่ โอ้โห เพราะฉะนั้นเป๋นอนันตริยกรรม บ่ใจ้ธรรมดานะ เพราะฉะนั้นขนาดพระเตวทัตยังโดนแม่ธรณีสูบนะ ท่านผู้ฟังตี้ฮักทุกท่าน เพราะฉะนั้นบ่ใจ้ของเล่น พระพุทธเจ้า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ พระพุทธเจ้า พระธรรมเจ้า พระสงฆ์สาวกพระพุทธเจ้าเป๋นตี้เปิ้งของเฮาตังหลาย อันนี้เป๋นคติเตือนใจ๋เรื่อง แม่ธรณีสูบพระเตวทัตเมื่อค่ำยามแลงนี่ เป๋นคติสอนใจ๋หื้อท่านผู้ฟังทุกคนทุกท่านเน่อ เพราะฉะนั้น เมื่อค่ำยามแลงนี้ฟังรายก๋านเข้าฮ่ำกำบ่าเก่าแล้ว ถ้าเฮาเป๋นคติสอนใจ๋ก็ เฮาได้เป๋นคติสอนใจ๋ของเฮาได้เป๋นจ๊าดดี เพราะฉะนั้นอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดก็ดอกบัวเปียงอั้น เฮาอยู่ไปต๋ามตั๋ว ไปอยู่ไปต๋ามฐานะของเฮา บ่เดือดร้อนใผ คันเฮาไปตุ๊กอกตุ๊กใจ๋แตนคนอื่น โอ้ เปิ้นบ่ใจ้ฮู้กับเฮา เฮาเนี่ยก็ไปตุ๊กอกตุ๊กใจ๋แตนเปิ้น เพราะฉะนั้น อย่าลืมนะ จะเหมือนพระเตวทัต เพราะฉะนั้นเตือนอกเตือนใจ๋ท่านผู้ฟังตี้ฮักทุกท่าน ตะวานี้เฮาตวยปริศนากำตวยไปว่าอะหยัง อ้อ บ่มีแข้ง บ่มีขา บ่มีหัว มีตั๋วกั๋น แต่ว่ามันนุ่งผ้าไป ตายกั๋นมาเข้าท่าเอาเฮ้ย ตะวานี้ตอบถูกแล้ว หมอน หมอน ตอบถูกแล้ว ตอบถูกแล้ว วันนี้จะตวยปริศนากำตวยแหมว่า อะหยังอ้อ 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 อยู่บนตั๋ว อยู่บนตั๋วว่ะ จะไปเฉลยหื้อเปิ้นเหียแล้วไง อะหยังอ้อ อยู่บนต๋อ ใค่หัวคักๆ ไว้ อะหยังอ้อ อยู่บนต๋อ ใค่หัวคักๆ เอากำเนาะ อะหยังอ้อ อยู่บนต๋อ ใค่หัวคักๆ ลองตวยก่อยเน่อ ปริศนากำตวยบ่าเก่าเนี่ย ม่วนอกม่วนใจ๋ โอ้ ถ้าเฮาบ่เอามาตวย มันก็จะหายไปก่ะ จะมีใผตี้ไหนเอามาเล่นน่ะ เพราะนั้นเฮาตั้งประเด็นขึ้นมา เอาปริศนากำตวยมาตวยนะ ก๋านว่าใผเอาไปตวยกั๋นเล่นนี่ละ โอ้ นี่ละ เฮาถือว่าได้จ้วยกั๋นอนุรักษ์ฮักษาไว้ ยังวรรณกรรมมุขปาฐะ เปิ้นฮ้องว่า ก๋านตวยปริศนากำตวยนี่เปิ้นฮ้องว่ามันเป๋นวรรณกรรมมุขปาฐะ สืบทอดด้วยก๋านอู้ก๋านเล่ากั๋นมา มันบ่มีก๋านบันทึกเป๋นลายลักษณ์อักษรนะ บางเตื้อก็จะผิดๆ ถูกๆ ขาดๆ หายๆ ไป อย่างปริศนากำตวยตี้เฮาตวยเนี่ย อะหยังอ้อ อยู่บนต๋อ ใค่หัวคักๆ ไว้ บ่ยากเน่อ 0849722838 ทักทายไปยังท่านผู้ฟังตี้ฮักทุกคนทุกท่าน ตี้ฮับฟังตางป้ออุ๊ยหม่อนแม่อุ๊ยหม่อนตี้ฟังอยู่ตางบ้านก็ดี แล้วก็ท่านผู้ฟังตี้ฮักตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดเก๊าลานหนานหลวงทุกคนทุกท่านก็ดี ค่ำยามแลงนี้ฝนตกกั๋นก่อจ๊า ฝนตกกั๋นก่อ ก็ฟังกั๋นตางคลื่นสถานี สาม สี่ ห้า สถานีเป๋นแม่ข่ายหลักวันนี้ และแม่ข่ายตี้เปิ้นดึงไปแหมก็หลายสถานีนะ เพราะฉะนั้นตี้เปิ้นแจ้งมา ก็ยินดีกับทุกคนทุกท่านเน่อ ใต้ฟ้าเพียงดินเมืองรถม้า อ๋อ ยินดีเน่อ ไหว้สาท่านเจ้ายอดดอยปลายฟ้า โอ้ ยินดีจะนัก ป้อลุงปันช่างปั้น บุญเดือน บุญเดือน บ่ใจ้บุญเดือนก่ะ วงเดือนบุญโทย ไหว้สาเจ้าฟังอยู่เจ้า ยินดีเน่อ ก็ป้อลุงปันช่างปั้น กราบไหว้สาครับท่านพระครู น้องนนท์ครับ ยินดีเน่อ ท่านเจ้า ผอ. สถานีคลื่นวัดฝายหิน พระครูสมุห์วิสุวัฒน์ วรกิจโจ เข้ามาแล้ว ก็ลองฮับสายแรกวันนี้ผ่อก่อนเนาะ เจริญปอน นมัสการเจ้าท่าน แม่ทัศ ตอบปัญหาเน่อ แม่ทัศนีจะตอบปัญหาว่าจะใด หัวคนเนี่ยจ้ะท่าน ฮะ หัวคนเฮานี่แหละ หัวคนเฮากา อยู่บนตอใค่หัวคักๆ อยู่บนตอ แล้วเดี๋ยวฟังกำตอบตางวิทยุเน่อ แม่ทัศนีเน่อ เจ้า เจ้า ยินดี ยินดี บุญฮักษา แม่ทัศนีจากสันทรายน้อย ยินดีเน่อ แม่ทัศนีเน่อ แม่ทัศนีจากอำเภอสันทราย ลองฟังสายนี้ เปิ้นตอบว่าหัวคนเฮาเนี่ยกา ลองตวยเข้ามาแหม เจริญปอน ไหว้สาเจ้า แม่นวล เจ้า บ่ตวยละปัญหานะ บ่ตวยกา เจ้า บ่ตวยก็ยินดีจัดนักตี้เป๋นก๋ำลังใจ๋หื้อกั๋น เจ้า ยินดีเน่อ ยินดี ยินดี บุญฮักษา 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 แม่นวลปางก๋ำแปงหินเทพเสด็จ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ แฟนพันธุ์แท้มาแล้ว อี้กา ดีใจ๋ โทรมาหากั๋น แน่ครับ แน่นอนครับ ยินดี ยินดีจัดนักตี้อยู่เป๋นกู้เป๋นกิมกั๋นตึงวัน ต้องให้ก๋ำลังใจ๋กันนะครับ ยินดี ยินดี แฟนพันธุ์แท้ บุญฮักษาเน่อ ครับ บุญฮักษา บุญฮักษา จากแฟนพันธุ์แท้ อำเภอแม่ริม ข้างวัดแม่ริม เจริญปอน